농업용수 개발을 위해 만들어진 저류지 주변 노는 땅에 수변 공원이 조성돼 눈길을 끌고 있습니다. 수변 공원에는 사철 푸르른 상록수가 심어져 주민들의 쉼터 구실을 톡톡히 할 것으로 보입니다. 김윤 기자입니다. 신안군 앞에 읍 대천리 일대 농업용수를 제공하는 저류지입니다. 국비와 군비 등 모두 19억 원이 투입돼 침수 피해를 입던 논 2만여 제곱미터가 저류지로 변신했습니다. 저류지 주변 남는 토지에는 신안군 최초로 수변 공원도 조성됐습니다. 수변 공원에는 후박과 감탕, 가시나무 등 상록수 1,400여 그루가 숲을 이뤄 추수가 끝난 황량한 시골 풍경에 신선함을 주고 있습니다. 그래서 이 지금 추수가 끝나고 나서 이 황막한 농촌에 겨울에도 이 녹색의 푸르름을 주기 위해서 이 상록수를 짓게 하였습니다. 신안군은 침수 피해 민원도 해결하고 농업용수도 해결하면서 공원까지 조성하는 일석삼조의 효과를 거두고 있습니다. 현재 지금 저희들이 7개를 조성을 했고요. 그리고 앞으로도 한 뭐 30개 내지 한 뭐 100개까지라도 그 섬별로 물이 부족한 섬은 다 이렇게 농업용수를 개발하면서 또 동시적으로 수변공원으로 함께 조성할 계획입니다. 신안군은 이러한 수변공원 조성과 함께 바닷가와 인접한 섬지역 4곳에 방풍 효과와 미세먼지 차단 상록수림을 전액 국비로 조성하는 데 박차를 가하고 있습니다. MBC 뉴스 김윤입니다.